శరీరం ఏదైనా అనారోగ్యం బారిన పడుతుందని ముందే హెచ్చరించే లక్షణాలు జలుబు, దగ్గు. కొన్నిసార్లు ఇవి వాతావరణ మార్పుల వల్ల కూడా రావచ్చు. ప్రపంచంలో ప్రతి ఒక్కరికి ఏదో ఒకసారి జలుబు ఖచ్చితంగా వచ్చి ఉంటుంది. దాదాపు 200 వైరస్ల వల్ల మనకు జలుబు చేసే అవకాశం ఉందట. ప్రస్తుతం ఎక్కడ చూసినా కరోనా మహమ్మారి విజృంభిస్తున్న సమయంలో ఈ లక్షణాలను అశ్రద్ధ చేయకూడదు. సాధారణ జలుబే అయితే 3 నుండి 4 రోజుల్లో తగ్గిపోతుంది. లేక ఇతర అనారోగ్య సమస్యల కారణంగా వస్తే జ్వరం, తలనొప్పి, గొంతు నొప్పి, నీరసంగా ఉండడం, వామిటింగ్స్ ఇలా రకరకాలుగా లక్షణాలు చూపిస్తూ తీవ్రమవుతుంది. అందుకే ఈ సమస్యకు ప్రారంభంలోనే చెక్ పెట్టాలి. జలుబు తగ్గించే ఒంటింటి చిట్కాలు ఎన్నో ఉన్నాయి. అందులో కొన్ని నిజంగానే జలుబుకు కారణమయ్యే వైరస్ల నుండి మన శరీరాన్ని రక్షణ ఇస్తుందని కొన్ని పరిశోధనలో కూడా తెలియంది. ఇప్పుడు అవేంటో చూద్దాం. చలికాలంలో వాతావరణం ఒక్కసారిగా మారుతుంది. జలుబు, దగ్గు వంటివి ముఖ్యంగా రోగ నిరోధక శక్తి తక్కువగా ఉన్న వారిలో అధికంగా వేధిస్తాయి. వాతావరణం బాగోలేని సమయంలో మన ఆహారపు అలవాట్లలో చిన్న చిన్న మార్పులు కూడా జలుబు, జ్వరానికి కలిగిస్తాయి. జలుబుకు అనేక కారణాలు ఉంటాయి. బయట ఉష్ణోగ్రతకు తగ్గట్టుగా మనం తీసుకునే ఆహారం ఉండాలి. ఉదాహరణకు ఈ చలికాలంలో కూల్ డ్రింక్స్, మసాలా ఫుడ్స్ వంటి పదార్థాలు తీసుకుంటే అది మన శరీరంలో వేడిని అధికంగా పెంచి అనారోగ్యానికి దారితీస్తుంది. ఇలాంటి సమయాల్లో చాలామంది ఇంటి చిట్కాల మీదే ఆధారపడతారు. చికెన్ సూప్ తాగడం, వెల్లుల్లి తినడం, సి విటమిన్ కలిగిన పండ్ల వల్ల జలుబు తగ్గుతుందని వింటుంటాం. అయితే వీటిలో కొన్ని చిట్కాలు నిజంగానే జలుబు, దగ్గు, జ్వరాన్ని అదుపు చేయగలవని కొన్ని పరిశోధనల్లో తేలింది. ఈసారి జలుబు వస్తే ఓసారి ఇలా చేసి చూడండి. 8 నల్ల మిరపకాయలను పొడి చేసి 1 స్పూన్ తేనెలో కలిపి రాత్రి పడుకునే ముందు, ఉదయం లేవగానే మరోసారి తీసుకోవడం వల్ల దగ్గు తగ్గిపోతుంది. జలుబు ఉన్నప్పుడు పాలు తాగడం మంచిది కాదంటారు. కానీ కొందరిలో అది శ్వాసకు సంబంధించిన మరియు కొన్ని లక్షణాలకు కారణమవుతుందని తేలింది. వెల్లుల్లిలో ఎలిసిన్ ఉంటుంది. వెల్లుల్లి జలుబుకు తగ్గడానికి సహాయం చేసే సామర్థ్యమైన ఇంటి మందుగా తేలింది. ముఖ్యంగా చలికాలంలో రోజు ఉదయాన్నే 2 వెల్లుల్లి రెబ్బలను నమిలి తినడం వలన జలుబు దరిచేరకుండా చేస్తుంది. దీంతోపాటు శరీరంలో రోగ నిరోధక శక్తిని పెంచుతుంది. ఇక వంటగదిలో ఉండే వస్తువులతో తయారు చేసుకునే కషాయం జలుబు, దగ్గును తక్షణమే తగ్గించే మరొక అద్భుతమైన చిట్కా. బిర్యానీ ఆకు, దాల్చిన చెక్క, లవంగాలు, నల్ల మిరియాలు, సొంటిని పొడి చేసుకొని 2 కప్పుల నీటిలో మరిగించి రోజుకి 2 సార్లు తాగడం వలన ఈ సమస్య నుండి వెంటనే బయటపడవచ్చు. ఇక చికెన్ సూప్ తాగడం వల్ల అంతగా ప్రయోజనం లేకపోయినా ఇలా చేస్తే జలుబు తగ్గుతుందని నమ్మేవారు ఈ చిట్కా నిజంగానే పనిచేస్తుందని పరిశోధకులు కూడా గుర్తించారు. అలాగే జలుబు ఉన్నప్పుడు జింక్ టాబ్లెట్లను నమలడం వల్ల కూడా ఉపశమనం లభిస్తుంది. ఇవండి ఈరోజు చిట్కాలు. మరి మీరు కూడా ట్రై చేసి చూడండి.